예, 오늘 말씀은 제가 에바다 이런 제목으로 말씀을 전파하도록 하겠습니다. 자, 오늘 설교 제목은 에바다로 정했습니다. 아람어인데요. 성경에서 딱 한 번 나오는 단어입니다. 딱 한 번밖에 안 나오는데 임팩트가 강하죠. 열리라, 에바다. 자, 이렇게 예수님이 말씀하셨습니다. 그러자 청각 장애인의 귀가 열렸습니다. 언어 장애인의 혀가 열렸습니다. 청각 장애가 있으면 언어 장애도 함께 수반될 때가 많습니다. 얼마나 답답했을까요? 얼마나 힘들었을까요? 자, 그런데 막혀있던 이 청각과 언어가 한꺼번에 열린 겁니다. 얼마나 좋았을까요? 얼마나 행복했을까요? 예, 자기의 평생을 짓눌러 왔던 이 아픔들이 해결된 거죠. 예, 그래서 성경에서 딱 한 번밖에 나오지 않았지만 여러 장애인 관련 기관에서 에바다 이 이름을 쓰고 있습니다. 예, 평생의 소망이 이 한마디에 녹아 있는 거죠. 얼마나 아름답고 멋진 말입니까? 자, 그런데 이 에바다를 둘러싼 구절들이 조금 특이합니다. 자, 우선 다시 33절을 봅시다. 제가 읽어드리겠습니다. 예수께서 그 사람을 따로 데리고 무리를 떠나사 손가락을 그의 양귀에 놓고 침을 뱉어 그의 혀에 손을 대시며. 예수님이 아픈 사람을 고칠 때는 보통 어떻게 합니까? 대개는 말씀으로 고칩니다. 말씀만 하시면 환자가 낫는 거죠. 자, 그런데 이 환자는 조금 특이한 방법을 사용합니다. 귀에다가 예수님이 손가락을 집어넣습니다. 자, 그리고 손에다가 침을 뱉어서 혀에다가 넣습니다. 그런 다음에 에바다 말씀하시죠. 뭐 사실 그냥 에바다 그렇게 말씀하셔도 됩니다. 말씀만 하셔도 충분합니다. 그런데 굳이 이해하기 힘든 행동을 하십니다. 그리고 그 행동과 함께 이 환자를 고쳐주시죠. 잘못 이해하면 마치 주술처럼 보일 수도 있습니다. 왜 굳이 이런 행동을 하신 걸까요? 자, 그것만 이상한 게 아닙니다. 또 하나 이상한 점이 보입니다. 34절을 보십시오. 자, 읽어드리겠습니다. 하늘을 우러러 탄식하시며 그에게 이르시되 에바다 하시니 이는 열리라는 뜻이라. 자, 뭐가 이상한지 보이십니까? 예수님께서 에바다 열리라 그렇게 말씀하시면 이 환자는 낫습니다. 자, 그런데 이 말씀을 하기 전에 어떻게 하십니까? 예수님께서 탄식하셨습니다. 자, 여기서 탄식하셨다는 말이 어떤 의미일까요? 뭐 단순하게 마음이 아팠다? 이런 의미가 아닙니다. 그냥 기도했다? 이런 의미도 아닙니다. 그냥 이 사람이 불쌍해서 공감을 하셨다? 이런 의미도 아닙니다. 그런 의미도 포함하고 있지만 그런 의미를 뛰어넘는 겁니다. 조금 더 직설적으로 표현하면 어떨까요? 예수님께서 신음하셨다는 겁니다. 예수님께서 고통스러워 하셨다는 겁니다. 예수님께서 고통스러운 신음소리를 내시고 그 다음에 에바다 외치신 겁니다. 왜 예수님께서 고통스러워 하셨을까요? 왜 예수님께서 아파하셨을까요? 자, 이해가 되시나요? 성도 여러분, 오늘 말씀은 우리에게 참 익숙한 본문입니다. 그런데 읽으면 읽을수록 잘 이해가 되지 않습니다. 왜 이런 식으로 이 환자를 고치신 걸까요? 사실 그 실마리는 32절에서 찾을 수 있습니다. 32절을 제가 읽어드리겠습니다. 사람들이 기먹고 말 더듬는 자를 데리고 예수께 나와 안수하여 주시기를 간구하거늘. 7장 32절을 보면요. 말을 더듬다는 용어가 나오죠. 헬라어로 모길라로스라고 합니다. 신약 성경에서는 여기만 이 용어가 나옵니다. 자, 혹 구약 성경에는 이 용어가 나올까요? 구약 성경은 히브리어로 쓰여졌죠. 그걸 헬라어로 번역한 성경이 70인역인데요. 구약 성경 70인역에서도 이 용어가 딱 한 번 나옵니다. 어디일까요? 바로 이사야 35장 6절입니다. 이사야 35장 6절에 이 단어가 나옵니다. 자, 그러니까 오늘 본문은 이사야 35장을 염두에 두고 읽으실 필요가 있습니다. 제가 이사야 35장 5절과 6절을 읽어드리겠습니다.
그때 맹인의 눈이 밝을 것이며 못 듣는 사람의 귀가 열릴 것이며 그때 저는 자는 사슴같이 뛸 것이며 말 못하는 자의 혀는 노래하리니 이는 광야에서 물이 솟겠고 사막에서 시내가 흐를 것입니다. 자, 어떻습니까? 오늘 읽은 마가복음 본문과 비슷합니다. 시각장애인의 눈이 밝아질 거다 선포합니다. 못 듣는 사람의 귀가 열릴 거다 예언합니다. 그리고 또 뭐라고 예언합니까? 말 못하는 자의 혀가 노래할 것이다. 자, 이런 표현을 하죠. 이때 말을 못한다. 이 히브리어를 모길라로스 이렇게 번역했습니다. 바로 구약 성경에서 이 용어가 등장하고 있는 겁니다. 자, 그렇다면 오늘 마가복음의 본문에 나오는 예수님의 이적이 뭘 의미하는 겁니까? 바로 구약 성경에 나오는 이사야 선지자의 예언이 성취되었다. 자, 이걸 선포하고 있는 겁니다. 자, 그러면 이사야서 35장은 뭘 말하고 있는 걸까요? 이사야서 35장을 알아야 오늘 마가복음 본문도 더욱 선명하게 이해할 수 있습니다. 이사야 35장은 메시아에 대한 본문입니다. 바로 메시아가 원수를 물리치고 구원할 것이다. 그 사실을 예언하고 있는 본문입니다. 좀 더 큰 신학적인 틀에서는 죄와 죽음의 공포에 눌려있던 사람들을 메시아가 구원할 것이다. 그걸 말하고 있는 거죠. 자, 그리고 그 메시아가 누구인지를 밝히고 있습니다. 그 메시아가 누구입니까? 바로 하나님입니다. 하나님께서 직접 이 땅에 메시아로 오셔서 구원하신다는 본문입니다. 바로 하나님께서 직접 이 땅에 오셔서 사람들을 구원할 거다. 그걸 선포한 본문입니다. 자, 이사야 35장 4절을 봅시다. 겁내는 자들에게 이르기를 굳세어라 두려워하지 말라. 보라 너희 하나님이 오사 보복하시며 갚아주실 것이라. 하나님이 오사 너희를 구하시리라 하라. 자, 누가 오신다고 말합니까? 누가 구원할 거라고 말합니까? 바로 하나님께서 직접 오셔서 너희를 구원할 것이다. 그걸 예언하고 있습니다. 자, 그렇다면 오늘 마가복음의 본문이 말하고 있는 게 뭘까요? 바로 그 하나님이 지금 여기 오셨다. 그걸 선포하신 겁니다. 바로 지금 여기에서 이사야의 예언이 성취되었다. 그걸 예수님께서 말씀하신 겁니다. 자, 그렇다면 이제 우리가 품었던 의문들을 해결해 봅시다. 에바다. 이렇게 말씀만 하면 될 건데 왜 그 말씀을 하시기 전에 예수님께서 고통스러워 하셨을까요? 도대체 그 이유가 뭘까요? 자, 이 질문에 대한 답이 방금 읽었던 이사야 35장 4절에 나옵니다. 뭘까요? 과연 이사야 35장 4절에 예수님께서 신음하신 이유가 나옵니까? 예수님께서 고통스러워하신 이유가 나옵니까? 보이십니까? 잘 보십시오. 자, 오늘 읽은 마가복음 본문과 이사야 35장의 본문은 비슷한 부분들이 많습니다. 자, 그런데 이사야 35장 4절을 잘 보시면 마가복음에는 나오지 않는 표현이 나옵니다. 자, 뭘까요? 바로 하나님께서 보복하시며 갚아주신다. 이 표현입니다. 자, 이 표현이 마가복음에는 나오지 않습니다. 예수님께서 고치셨다는 내용은 나옵니다. 그런데 보복하셨다는 내용은 안 나옵니다. 자, 하지만 잘 보십시오. 보복이 나옵니다. 성도 여러분, 구약 성경에서는 주로 언제 보복이란 단어를 쓸까요? 주로 하나님의 백성을 괴롭히는 원수들을 심판할 때 보복이라는 표현을 씁니다. 낙함이라는 히브리어를 쓰는데요. 단순하게 감정적으로 복수하다 그런 뜻이 아닙니다. 정당한 대가를 치르게 한다 그런 뜻입니다. 그래서 무너진 공의를 바로잡는다 그런 뜻입니다. 자, 그런데 전체 성경의 관점에서 보면 우리의 원수는 누구일까요? 바로 죄와 사망의 세력입니다. 그러니까 이사야서에서 말하는 보복이 뭡니까? 죄의 대가를 치르게 한다는 겁니다. 무너진 공의를 바로 잡는다는 겁니다. 그걸 위해서 죄를 심판한다는 겁니다. 그리고 그 죄의 대가인 죽음을 심판한다는 겁니다. 바로 그게 하나님의 공의입니다. 하나님은 죄가 있는 곳에 임하지 않습니다. 그래서 죄를 보복하시고 심판하시는 겁니다. 그때 하나님께서
우리와 함께 하십니다. 바로 그게 구원이고 영생입니다. 그래서 이사야서에서는 심판과 구원을 함께 말하고 있는 거죠. 심판과 구원은 함께 갑니다. 별개의 개념이 아닌 겁니다. 자, 그런데 마가복음에는 심판이 안 보입니다. 보복이 안 보입니다. 마가복음에는 고치시고 구원하셨다, 이런 내용은 보입니다. 자, 그런데 보복했다, 그런 말이 보입니까? 얼핏 보면 보이지 않습니다. 하지만 깊이 보면 이사야가 예언했던 보복이 보입니다. 보복이 다른 옷을 입고 있는 겁니다. 보복이라는 단어가 다른 단어로 대체된 겁니다. 그게 뭘까요? 바로 예수님의 신음소리입니다. 죄와 사망에 대한 보복이 예수님의 신음소리로 대체된 겁니다. 무슨 말입니까? 원래 보복해야 할 대상은 누구입니까? 죄입니다. 그리고 그 죄를 지은 사람입니다. 그래서 이스라엘 민족은 칼을 든 메시아를 기대했습니다. 메시아가 칼을 들고서 자기들의 원수들에게 보복해 주기를 기대한 겁니다. 지금도 그걸 기대하는 유대인들이 있죠. 메시아의 칼을 기대하고 있는 겁니다. 자, 그런데 우리에게 오신 메시아는요, 칼을 빼든 베드로에게 칼을 도로 넣어라 말씀하십니다. 예수님의 손에는 칼이 없습니다. 오히려 십자가의 못이 그 손에 박히셨습니다. 그리고 그 십자가 위에서 신음하셨습니다. 우리에게 쏟아 부어져야 할 죄의 보복을 하나님이신 메시아, 바로 예수님께 스스로 쏟아 부으신 겁니다. 바로 하나님이신 예수님이 그 죄의 보복을 자기 스스로에게 내리신 겁니다. 그래서 죄와 죽음의 세력에 대해서 완전하게 보복하셨습니다. 그리고 그 사실을 믿는 모든 사람들을 구원하셨습니다. 바로 그분이 우리 주님입니다. 십자가로 스스로 그 죄의 값을 지시고 죄와 사망이라는 원수를 우리의 인생에서 지우셨습니다. 신음하는 하나님, 이런 하나님을 그 당시 사람들은 상상도 하지 못했을 겁니다. 자기들의 죄를 신이 대신한다는 생각을 상상도 하지 못했을 겁니다. 바로 그분이 우리 주님입니다. 우리는 하나님의 탄식으로 구원받은 자들입니다. 그러므로 겸손하되 당당해야 합니다. 우리는 스스로를 구원할 수 없습니다. 죄의 보복을 당해야 할 죄인입니다. 그래서 겸손해야 합니다. 하지만 우리의 죄값을 주님의 십자가 보혈로 보복하셨습니다. 죄로 인한 형벌의 무게 때문에 신음하시면서 우리를 구원하시기 위해서 십자가를 지셨습니다. 그 정도로 우리를 사랑하셨습니다. 이 사랑을 함부로 비하하지 마십시오. 나 같은 죄인을 주님은 구원하지 않을 거야, 그렇게 말하지 마십시오. 이런 나를 주님은 사랑하지 않을 거야, 그렇게 스스로 지나치게 낮추지 마십시오. 물론 우리는 여전히 지금도 죄 가운데 헤맬 때가 있습니다. 그래서 매일의 삶에서 그 죄를 회개하며 다시금 주님 앞에 나아갑니다. 주님 앞에서 겸손해야 하는 거죠. 하지만 그 회개와 그 겸손함이 자기 비하로 이어져서는 안 됩니다. 그리스도의 십자가가 구원하지 못할 죄인은 아무도 없습니다. 그 사랑에서 우리를 끊을 것은 아무것도 없습니다. 심지어 죽음조차도 이 사랑에서 끊을 수 없습니다. 그러므로 동시에 담대해야 합니다. 바로 그게 자유입니다. 겸손과 담대함이 동시에 우리의 인생을 채우고 있는 겁니다. 주님께서 주신 이 자유를 누리시기를 축복합니다. 자, 그런데 해결 못한 질문이 하나 더 남아있죠. 왜 손가락을 귀에 넣었을까요? 왜 손에 침을 뱉어서 혀에 그 손을 대셨을까요? 솔직히 말씀드리면 그 이유를 정확하게 아는 사람은 사실 없습니다. 마가복음에서 그 이유를 말하지 않았기 때문입니다. 그래서 신학자들마다 다양한 견해를 제시합니다. 그 이유를 정확하게 모르기 때문에 은혜롭게 그런 여러 견해들을 수용해도 됩니다. 자, 그런데 개인적으로는 마가복음 7장 37절을 염두에 두고 있습니다. 자, 마가복음 7장 37절을 읽어봅시다. 사람들이 심히 놀라 이르되 그가 모든 것을 잘하였도다. 못 듣는 사람도 듣게 하고 말 못하는 사람도 말하게 한다 하니라. 이 사람이 고쳐진 것을 보고 사람들이 감탄을 하죠.
자, 그러면서 모든 것을 잘했다. 그렇게 말합니다. 모든 것이 좋았다. 자, 이렇게 말한 거죠. 자, 어디에서 본 것 같지 않습니까? 창세기 1장 31절 앞부분을 제가 읽어드립니다. 하나님이 지으신 그 모든 것을 보시기에 심히 좋았더라. 하나님께서 모든 것을 창조하시고 하신 말씀입니다. 모든 것이 심히 좋았다 말씀하시죠. 바로 이 표현은 하나님께서 창조하실 때 사용한 표현입니다. 특별히 사람은 어떻게 창조하셨습니까? 다른 피조물을 보십시오. 다 말씀으로 창조하셨습니다. 어떤 다른 행동들이 등장하지 않습니다. 하지만 사람은요, 신이 그 손에 흙을 묻히셨습니다. 그리고 손으로 사람을 빚었습니다. 그리고 그 코에 자기의 생기를 불어 넣었습니다. 주님의 손과 주님의 숨결로 사람을 창조하신 겁니다. 우리들을 만지신 겁니다. 그 창조주의 손길로 우리를 지으신 겁니다. 그게 심히 좋았다는 겁니다. 그냥 재미삼아 우리들을 지으신 게 아닙니다. 하나님을 닮은 존재로 우리를 창조하셨습니다. 너무나 우리들을 사랑하시고 기뻐하셨습니다. 주님은 너무나 따뜻한 그 손길로 우리를 친히 빚으시고 창조하셨습니다. 주님께서 굳이 이 환자의 귀를 만지고 굳이 이 환자의 혀에 손을 대신 이유가 뭡니까? 다시 이 환자를 새롭게 창조하신 겁니다. 죄와 사망의 공포 속에 살고 있던 이 사람에게 다시 생명을 주고 계신 겁니다. 그래서 창조의 용어를 쓰고 계신 겁니다. 죄로 인해 닫혀진 눈과 귀와 입술을 새롭게 열어주신 겁니다. 그리고 주님의 구원 역사를 듣게 하고 보게 하고 말하게 하신 거죠. 그래서 다시 주님과 사귈 수 있게 된 겁니다. 처음 창조되었을 때 에덴 동산의 기쁨과 희락을 다시 주고 계신 겁니다. 주님의 고통스러운 십자가로 철저하게 죄를 보복하시고 다시 창조의 생명과 기쁨을 우리에게 주신 겁니다. 바로 그걸 신약 성경에서는 새 창조라고 합니다. 죄로 인해 죽었던 인생들이 다시 태어난 겁니다. 자, 고린도서 5장 17절입니다. 그런즉 누구든지 그리스도 안에 있으면 새로운 피조물이라. 이전 것은 지나갔으니 보라 새 것이 되었도다. 주님의 탄식과 주님의 십자가를 믿고 마음이 새롭게 된 사람들을 바울이 묘사하고 있습니다. 새로운 피조물이라고 설명하죠. 이 피조물이라는 헬라어를 직역하면 창조가 됩니다. 그러니까 바울은 새로운 창조를 선포하고 있는 겁니다. 누구든지 그리스도 안에 있으면 새롭게 창조된 사람이 됩니다. 그리스도의 영이 그 속에 머물러서 살게 되는 겁니다. born again, 새롭게 창조된 거죠. 험악한 이 땅 속에서 낙담할 때가 있지만 그 속에 세상이 모르는 기쁨이 샘솟게 되는 겁니다. 모든 것이 좋았던 그 창조의 시기로 회복시키신 겁니다. 주술적인 행위를 하고 계신 것이 아닙니다. 나는 너를 지은 하나님이야. 죄와 죽음 때문에 겪는 너의 고통을 보고 여기에 왔단다. 물론 죄의 대가를 치러야 해. 하지만 내가 그 보복을 대신 받을게. 내가 너의 죄로 인한 고통을 대신 받을게. 십자가의 신음소리를 너는 듣게 될 거야. 그리고 내 십자가의 보혈을 보게 될 거야. 그리고 그 음성과 그 보혈을 믿을 때, 그리고 그 사실을 믿게 될 때 너는 자유를 얻게 될 거야. 나는 십자가를 등에 지고 탄식했지만 이제 너는 노래 부르게 될 거야. 그리고 들리지 않았던 말씀이 들리게 될 거야. 기쁨이 슬픔을 대신하게 될 거야. 여전히 이 땅 가운데 죄의 영향력이 있겠지만 괜찮단다. 나를 믿으렴. 나의 십자가와 부활을 바라보고 담대해지렴. 내가 다시 너를 새롭게 창조했단다. 그렇게 말씀하시면서 자상한 손길로 우리들을 만지고 있는 겁니다. 우리에게 참된 자유를 주신 겁니다. 바로 이 환자에게 하신 행동이 그런 의미가 아니었을까 저는 생각합니다. 바로 우리를 자상하게 빚으신 주님의 새로운 창조를 볼 수 있는 거죠. 혹시 킨츠기라는 도자기 수리 기법을 아십니까? 일본의 도자기 수리 기법입니다.
원래 귀한 도자기가 깨지면 투명 본드로 붙입니다. 그런데 킨츠기 장인은 그렇게 하지 않습니다. 그 깨진 틈을 황금으로 채웁니다. 오히려 깨진 선이 더 도드라지게 보입니다. 하지만 이전보다 더 견고해집니다. 이전보다 더 아름다운 작품이 된 거죠. 성도 여러분, 죄로 인해 인생들은 깨지고 무너졌습니다. 우리들도 마찬가지였습니다. 기가 막히고 입이 닫혔습니다. 주님 말씀을 들을 수도 없고 주님을 찬양할 수도 없었습니다. 하지만 주님은 그렇게 무너진 우리를 버리지 않습니다. 택한 백성을 포기하지 않습니다. 다시 그 손에 황금 같은 자신의 생명을 묻힙니다. 그리고 보혈의 피로 우리 인생의 깨진 틈을 채우십니다. 우리의 깨진 틈을 주님의 살과 피로 채우신 겁니다. 여러분은 더 이상 깨지고 볼품없는 그릇이 아닙니다. 물론 깨진 틈은 여전히 보입니다. 그걸 보며 우리는 겸손해야 합니다. 하지만 이제 이 그릇은 깨지지 않습니다. 주님의 살과 피로 채우신 새로운 피조물이기 때문이죠. 그래서 동시에 담대해야 합니다. 여러분은 주님 안에서 더욱 아름다운 존재가 되었습니다. 더욱 빛나는 존재가 되었습니다. 그 사실을 노래합시다. 그 사실을 찬양합시다. 이사야 35장 7절을 읽고 오늘 말씀을 마무리하겠습니다. 여호와의 속량함을 받은 자들이 돌아오되 노래하며 시온에 이르러 그들의 머리 위에 영영한 희락을 띠고 기쁨과 즐거움을 얻으리니 슬픔과 탄식이 사라지리로다. 에바다. 예수님의 십자가 보혈로 우리의 삶이 새롭게 열렸습니다. 슬픔과 탄식이 변하여 기쁨이 되었습니다. 이 시간 우리 육신의 연약함도 주님께서 고치시기를 간구합니다. 여러분을 여전히 옥죄고 있는 미움과 저주도 주 예수의 이름으로 물리치기를 기도합니다. 무엇보다도 이 고달픈 낙인의 삶의 여정에서도 에바다, 주의 은혜와 평화를 볼 수 있는 눈과 귀가 열리기를 우리 입술로 찬양할 수 있게 되기를 주님의 이름으로 축복합니다. 아멘. 이 시간 다시 태어난 자들이 함께 찬양합니다. 함께 찬양하겠습니다. 주 안에서 내 영혼 다시 태어나 이전 것은 지나고 새롭게 됐네. 죄로 물든 내 모습 예수와 함께 죽고 부활 생명 내 안에 새로운 삶이 열렸네. 너희가 나를 택한 것이 아니요 내가 너희를 택하여 세웠나니 오직 내 안에 오직 내 속에 그리스도가 사네. 오직 내 삶에 오직 내 맘에 그가 주인 되셨네. 죄로 물든 내 모습 예수와 함께 죽고 부활 생명 내 안에
새로운 삶이 열렸네. 너희가 나를 택한 것이 아니요, 내가 너희를 택하여 세웠나니. 오직 내 안에, 오직 내 속에 그리스도가 사네. 오직 내 삶에, 오직 내 맘에 그가 주인 되셨네. 내 생명 그 안에, 그의 생명 내 안에, 나의 삶이 이전과 같을 수 없네. 내 생명 내 안에, 그의 생명 내 안에, 나의 삶이 이전과 같을 수 없네. 오직 내 안에, 오직 내 안에, 오직 내 속에 그리스도가 사네. 오직 내 삶에, 오직 내 맘에 그가 주인 되셨네. 오직 내 안에, 오직 내 속에 그리스도가 사네. 오직 내 삶에, 오직 내 맘에 그가 주인 되셨네. 자, 우리 오늘 말씀을 기억하면서 기도합시다. 교회를 구로 사순절의 기간을 보내고 있습니다. 주님께서는 우리의 죄를 보고 탄식하시고 십자가에서 우리가 받아야 할 죄의 형벌로 신음하셨습니다. 우리가 받아야 할 죄의 보복을 주님께서 받으셨습니다. 십자가에서 탄식하는 주의 음성을 말씀을 통해 듣기를 원합니다. 우리를 포기하지 않으시는 주의 그 사랑을 우리가 이 사순절의 기간 동안 깨달아 알기를 원합니다. 또한 우리가 주의 보혈로 새롭게 태어났음을 믿습니다. 슬픔과 탄식이 여전히 이 땅 가운데 남아있지만 십자가 보혈로 우리 속에 새기신 자유와 기쁨이 우리를 살아가게 합니다. 새롭게 창조된 자로서 우리의 삶을 살아갈 수 있도록 인도해 주세요. 육신적으로 연약한 자들도 주님께서 긍휼히 여기셔서 고쳐주세요. 무엇보다 우리의 마음이 날마다 주를 향할 수 있도록 도와주세요. 함께 오늘 말씀을 기억하면서 기도합시다. 기도합니다. 자, 우리 함께 서로가 서로에게 권면하도록 하겠습니다. 사랑하는 성도 여러분, 주님은 우리가 받아야 할 죄의 보복을 친히 받으셨습니다. 그래서 우리를 구원하시고 우리에게 자유와 기쁨을 주셨습니다. 그 사랑 앞에 겸손하게 그리고 담대하게 나아갑시다. 때로는 삶이 곤고하고 힘들 때가 있습니다. 그때마다 우리의 모든 삶을 만지시는 주님의 손길을 기억합시다. 에바다, 우리의 영적인 눈과 귀와 입술이 열리기를 축복합니다. 우리의 육적인 고통과 아픔도 치유되기를 축복합니다. 주의 말씀이 우리 모두의 삶에 응하기를 축복합니다. 아멘.
이 시간 금주의 말씀은 마가복음 7장 34절로 정했습니다. 두 가지를 기억했으면 좋겠어요. 탄식하시며 애바다. 주의 그 탄식을 기억했으면 좋겠습니다. 우리가 교만할 이유가 없는 거죠. 동시에 애바다. 주님께서 선포하셨습니다. 이제 또 담대하게 나아가는 또 이 한 주간이 되길 바랍니다. 자, 함께 7장 34절을 읽습니다. 하늘을 우러러 탄식하시며 그에게 이르시되 애바다 하시니 이는 열리라는 뜻이라. 아멘.